자, 이제 계속해서 예수님이 제자들에게 続けてイエス様が弟子たちに 뭘 명령하셨냐면 何を命令したかというと 삼위 하나님의 성품을 닮아라 이렇게 명령하셨어요. 三位の神の品性に似なさいと 그 여기다가 習いなさいと 삼위 하나님의 성품을 닮아라. 三位の神の品性を習う品性に習う見ることですね似ていくことです習うことです 이렇게 하시면서 이게 지금 누구에게 말하냐면 제자들에게 말씀하는 거예요. これは弟子たちに語 제자들에게. る御言葉です弟子たちに向けて語った言葉です 예. 모든 기독교인에게는 아니에요. まあ全てのキリスト者ではクリスチャンではありません 예. 그걸 두 번씩 이야기해 줘야 돼요. 全てのクリスチャンではない 왜냐하면 모든 기독교인은 なぜ 이렇게 ならば全てのクリスチャンは 이렇게 닮을 수가 없어요. まあそのように似ることができないなぜならば全てのクリスチャンが似ていくわけではないわけですね全てが習うことではないいいですか 이렇게 하시면서 예수님이 이제 산상수훈에서 イエス様は三条の水訓で 이 명령을 하는 거예요. このようなことを命令なさったわけです三条の水訓でイエス様がこのように、命令なさった語ったわけであります 마태복음 マタイの福音書5章 5장 48 48절에 マタイの福音書5章48節 요거 우리 한번 읽어봅시다. 예수님이 뭐라고 그랬냐. 皆さんマタイの福音書5章48節を開いてくださいマタイによる福音書5章48節です一緒に開いてくださいだからあなた方の天の父が完全であられるようにあなた方も完全なものになりなさい 여기다 써요. 아버지처럼 온전해라 그런 거예요. まあ父のように完全になりなさい完全なものになりなさい父のように完全なものになりなさい 예수님이 아버지를 높이는 예수님도 온전해요. 그러니까 예수님이 아버지를 높이시는 거예요. まあイエス様が完全なるわけですからイエス様が父を高めることであります 예. 三条の水訓 예. 이렇게. 그러니까 완전하다는 게 영어로는 perfect이라고 해요. 完全になりなさいパーフェクトな人になりなさいということですね 근데 이게 가능해요? まあそれが可能になりますか 이게 가능하지 않은 거예요. それは可能にならないので 예. す 그래서 예수님께서 뭐 했냐면 우리에게 팔복을 지키면은 ですからイエス様が私たちに8つの幸いを 어느 정도 가능하다는 거예요. 8つの幸いを守るそうすればある程度は可能になる 마태복음 5장 3절에서 12절이. マタイによる福音書5章3節から12節です 그러니까 팔복을 하면은 8つの幸いを行えれば 이것이 어느 정도 가능하다는 거예요. これがある程度は可能になる 그러면서 어떻게 가능해지는가? 여기다. じゃあどのように可能になるのか 여기다. 어떻게 가능해지는가? どのように可能となるのかどのようにして可能になる可能となるのかどのようにして可能となるのか
어떻게 가능해지는가? 팔복을 지키면은, 8つ 이 の 팔복을 하면은 幸いを行うと 이 영적 아들들이 霊的な 아들들 코라. 수준이 된다는 거예요. これはコーラですね。コーラの水準になる。霊的なコーラの水準になる。8つの幸いを行うと、霊的なコーラの水準になる。レベルになるということですね。 여기 이제 마태복음 これはマタイによる福音書 5장 5章 9절과 の 45절에 보면은 45節を見ますと、 5장 マタイによる福音書5章45節、 여기 아들들이라는 말이 나와요. 여기 9節と45節、 아들들. そこを見ますと、コラという言葉が出てきます。 이건 예수님 이야기하는 거 아니에요? 이건 こ 아들들이라는 れはイ 건 エス様のことを話すわけでないです。コラのことです。 우리 기독교인이 영적 6단계가 있어. キリスト教には霊的な6段階があります。 영적 발전 6단계 있어요. 霊的な発展の6段階。霊的な発展の6段階があります。 우리 한국 분들 우리 공부했죠. 첫 번째는 뭐예요? 第一は 영적 유아 그래. 영적 유아. 霊的な幼児ですね。発展というより発達の方がいいかもしれない。霊的な発達の6段階で第一は霊的な幼児。 영적 유아를 우리 한국 분들 날 도와주세요. 헬라 말로 뭐라 그래요? 네피오스 그래. 여기다 ヘブ 네피오스. ライ語では何と言いますか？ネピオス。 네피오스. ネピオスと言います。 You 네피오스. write down this. 이것하고隣に 영어로도 같이 써놔야 돼. 英語も書いて言語が書いてください。ネピオス。皆さんもネピオスと一緒に書いてください。 성경 구절에 고린도전서 3장 第一コ 1절. リント 3장 1절. 3章1節です。第一コリントの3章1節、霊的なネピオス。네. 幼児ですね、幼児。 예. 그 다음에 성경에는 영적 어린 아이 그래. まだ 영적 ですね、霊的な子供。霊的な子供。 파이디온 그래. パイディオンと言いますね。 이렇게. 예. マタイによる福音書の18章1節のパイディオン。 영적 사춘기. 3つ目はですね、霊的な思春期。思春期。 사춘기. 霊的な思春期。 테크니온 그래. テクニオン。テクニオンと。 테크니온. テクニオンと言いますね。 예. 思春期はテクニオン。 요한복음 これはヨハネによる福音書。 우리 한국 사람들 이게 요한복음 어디에 나와요? 요한복음 13장 ヨハネによる福音書13章 33절이에요. 33節。 어린 자녀들아 그렇게 나와요. 요한복음 13장 33절. 霊的な 테크니온 思春 그래. 期は 예. テクニオン。ヨハネによる福音書13章の33節です。 예. 그 다음에 영적 청년이 4つ目はですね、霊的な青年。 영적 청년이 霊的な青年。 니아니스코스 그래. これはニアニスコスと言います。ニアニスコス。
霊的な青年。 요한 1서 第一ヨハネ 2장 2章の 14절. 14節ですね。霊的な青年。 네. これが第一ヨハネ2章14節です。 다섯 번째, 영적 아들이에요. 여기 지금 5 영적 つ目 아들. はですね、霊的な子ら。子ら。 그게 휴이오스예요. 휴이오스. それはヒュイオスですね。 그건 소문자예요. 소문자. 이 大文字じゃないですね。小文字です。子ら。イエス様をし、 이거 대문자 쓰면 되는 게 아니에요. 여기 イエス様を示すわけじゃないですから、人間、子らを、そう小文字のフイオス。 그 마태복음 여기다 적어. マタイによる福音書5章9節と45節。 5장 マタイによる福音書5章いや9節45節ですね。 여섯 번째는 영적 아버지요. 6つ目はですね、霊的な父。 파테르 これは第一コリン 고린도전서 第 4장. 一コリントの4章15節ですね。 예. 이렇게 이제 성서에는 이 계층으로 되어 있어요. 이렇게 영적 발전되는 게. このように聖書にはですね、その段階になっています。霊的な発達。 그러니까 우리 어제도 내가 말씀드렸지만 천국은 피라미드 사회거든요. 昨日もお話ししたように天国、神の国はピラミッド型になっています。 그러니까 1번들이 여기 제일 많고 ですから一番下の1番が一番多く上に上がるほど少なくなります。 이렇게 숫자가 아버지 역할 제일 一番 제일 上、 조그만 6番の一番上は、父の役割になっています。 근데 예수님이 팔복에서 뭐라고 그러냐면 イエス様は8つの幸いの中で、 요 5장 9절에 보면 マタイによる福音書5章 한번 9 읽어보세요. 節見ますと、 네. 皆さん一緒に開いてみましょう。マタイによる福音書5章9節。平和を実現する人々は幸いである。その人たちは神の子と呼ばれる。 뭐예요? 어떤 사람이 화평케 하는 どのような 사람. 人ですか？平和を実現する人。 이 화평이라는 거는 수직적인 화평이에요. 平和というのは、 이거 다때 하나님과 사람들 사이, 다시 말하면 垂直の神と人間との関係。 전도를 하는 사람이에요. 복음 전하는 사람들이. つまり、伝道をする 수직적인 人。 화평. 垂直の平和であります。 이제 우리 주변 사람들이 예수님과 원수가 됐는데, 하나님과 원수가 됐는데, 私 내가 たちの 가서 周りに神との敵になった人 화평케 は 하는 일하는 거예요. 그래서 それ彼らと平和になる。 전도하는 게 수직적 화평하는 ですから伝道する。その伝道することが垂直の平和である。 그 다음에 그런 사람들을 교회에 데리고 들어와서 기독교 교회에 데리고 들어와서 수평적 화평을 하는 일을 또 해주는 거예요. そしてそのような人を教会に連れてきて水平の平和を保つことです。 예, 두 가지 화평이에요. 2つの平和であります。垂直的な平和と 수평적 화평. 水平的な平和であります。 이런 사람은 예수님이 뭐라고 그러냐면 요 하나님의 아들의 위치에 있다. 상당히 このよ 높은 うな人 위치에. 々はイエス様は神の子らの位置であると。 예, 이 정도 굉장히 높은 사람이에요. このような人たちは相当高いレベルの人たち。 그러니까 이분은 나가서 예수님만 전하는 사람들이. ですからこのような人たちは出てってイエス・キリストを伝える人たちであります。 또 교회에 들어오면은 항상 화평케 하는 사람이에요. またそのような人たちは教会の中に入ってきてもいつも平安を求める人たちであります。
이런 사람을 예수님이 지금 팔복에서 뭐라 このような人 말씀하느냐? たちの 이렇게 様はやつの 높은 사람이 된다는 거예요. 平和の中で霊的な子らだと語っていらっしゃるのであります。 우리 여기 앉아 있는 우리 모두가 다 이 ここにいらっしゃる 정도 皆さんも全てが 이 정도의 높은 위치에 있기를 주님이 아마 디자인하시고 이곳에 부르신 것 まあ 같아요. このようなその位置に皆さんもなれるようにイエス様がデザインして皆さんを呼んでくださったのではないかと思います。 거꾸로 逆 우리가 にですね、 이제 영적 분별력을 가지는 거예요. まあ霊的な分別力を持つことです。 딱 보시곤 저 사람은 예수는 믿지만 전도도 안 해. まあ人を見るとですね、あの人はイエス様を信じるけれども伝道はしない。 그리고는 교회에 들어와서는 말썽만 부려. それでまた教会に入ってきては問題だけを起こす。 여기 어린 유아 같아. まあそのような人たちは霊的な幼児であります。 그냥 자기 성질대로 막 소리 지르고 울고불고 막 이래. まあ自分勝手に行う人たちで、 자기 성질대로 노는 사람도 있어. 교회 안에 들어와서. 예? 勝手に行う人たちですね、教会の中で。 그런 사람들은 뭐라고 보면 되겠어요? そのような人た 여러분들? ちを何と思えばいいですか？ 저분이 영적 유아구나. あの人は霊的な幼児であるんだな。 영적 유아들은 어떤 애들이에요? 자기 생각만 하는 사람이에요. まあ霊的な幼児、幼児っていうのはどういうような人ですか？自分のことしか考えていない人。 주변을 봐요? 周りを見ますか？ 주변 못 봐요. 周りは考えない。 어린아이들은 주변 못 봐요. まあ子供っていうのは自分周りを考えないんですね。 자기 필요한 것만 채워달라고 まあ自分の欲だけを満たそうとしています。 그런 사람 소리 지르고 ま 교회 あその人 와서 たちは騒ぐ。 자기 기분 나쁘면 소리 지르고 まあ自分の気持ちが悪くない、自分の気に食わなければ大声を出します。 영적 유아들이 まあ霊的な幼児であります。 거기서 조금 올라가면 이제 영적 어린아이. まあそこから少し上がると霊的な子供になります。 별 차 없어요 어린아이들도. まあその子供っていうのは幼児とはあまり差はないですね。 근데 교회가 영적 유아들이 제일 많은 거예요. まあしかし教会の中にはですね、霊的なこの幼児子供が一番多いのであります。 왜 그래요? なぜでしょうか？ 이 시스템에 의하면 그런 거예요. まあこのシステムによるとそのようになっているからです。 영적 유아들과 영적 어린아이들 사춘기까지가 제일 많은 거예요. まあ 교회 霊 안에. 的な幼児子供思春期までが一番多いのであります。 그러니까 교회는 시끄러운 거예요. ですから教会っていうのはもう騒ぐところであります。 그러니까 교회 목회자들은 아주 힘들어요. ですからまあ教会の牧会者たちは本当に大変だということです。 근데 목회자들도 또 이런 어린아이들이 많아. まあしかしですね、その牧会者の中にもこのような子供のような霊的な子供もたくさんいるのであります。 어린아이가 어린아이를 데리고서 노는 거예요. 유치원이. まあですから子供が子供と一緒に遊ぶような幼稚園のような形になっています。 이 시스템이 그런 거예요. まあこのようなシステムになっているからです。 그러니까 예수님은 지금 어떤 분들을 기대하시냐면 요 아들 수준에 온 まあですから 사람들. イエス様はどのような方々人々を期待するんでしょうか？霊的な子らを期待していらっしゃるのであります。 그래서 요 아들 수준이 되면서 예수님이 이제 우리에게 산상수훈에서 가르쳐 준 게 있어요. ですからこのような子らの水準まで来た人たちに対してイエス様が 요 三条の水訓で教えてくださった言葉がありますね。 여기 이제 마태복음 その子ら、霊的な子ら、マタイによる福音書 5장 5章 38절에서 38節から 48절까지의 말씀이에요. マタイによる福音書5章 예? 여기다 뭐냐면 영적 霊的な子ら 영적 아들이 되라 그렇게 써놨어요. 霊 영적 的な 아들이 子ら 되라. となりなさい。霊的な子らとなりなさ 예. い。なろ 그리고 가로 열고는 요 성경 구절을 적어. まあそしてその中でマタイによる福音書、いやその
右に。マタイによる福音書を括弧して、マタイによる福音書5章38節から48節まで。 예. はい、括弧。 오케이. 요거 이제 줄을 꺼놓고. 그러면서 이제 예수님이 명령하는 거예요. 상당히 어려운 명령을 하고 있어. イエス様がまだ難しい命令をなさるわけでありますね。 39절에 뭐라고 썼냐? マタイによる福音書5章 읽어봐, 39節。 읽어봐. 39절에. 皆さん開いてください。マタイによる福音書5章の39節。 뭐라고 し 썼어? かし私は言っておく。悪人に手向かってはならない。 誰かがあなた方の右の方を打つなら左の方も向けなさい。 여기다 써요. 오른밤을 때리면 まあそこに書いておきましょう。 왼밤도 갖다 대라. 右の方を打たれるなら左の方も向けなさい。 이 정도 돼야지만 右の方を打つなら左の方も向けなさい。 영적 아들이 된다는 まあ 거예요. このようなことになれば霊的な子らとなるっていうことです。 그러니까 우리 교회 안에서 이런 사람을 보면 아, 저 사람은 아들 수준이구나 です 우리가 か 알 ら 수가 この 있어요. ような人を教会の中で見ると、あの人は霊的な子らであるというように見ることができます。 그건 세상적으로 보면 바보예요, 바보. まあしかしこの世の基準で見ればそのような人はちょっとバカに見えますね。 그렇죠? 그 다음에 40절을 봐요. まあその次40節、マタイによる福音書5章40節を見ます。 읽어봐요. あなたを訴えて下着を取ろうとする者には上着をも取らせなさい。 누가 고소해가지고 웃옷을 달라 그러면 외투까지 줘버려라. まあ誰かに訴えられてですね、下着を取ろうとするならば上着まであげなさいということですね。 이런 마음을 가지는 사람이. まあこのような心を持つ人、 이런 마음을 어떻게 가질 수 있어요? まあこのような心をどうすれば持つことができますか？ 이게 중요한 거예요. これが大切です。 어떻게 우리가 이런 마음을 가져요? どうすればこのような心を持つべきことができますか？ 저는 그래요. 나도 이런 마음 가지기 힘들거든요. 私もこのような心を持つことはなかなか大変です。 그런데 나는 항상 이렇게 생각해요. 아하, 내 억울한 것을 예수님이 알고 계시지? 이렇게 ま 생각합니다. あしかし私はこのように思いますね。私のこの悔しい気持ちをイエス様は知っておられるだろう。 요 생각을 하는 거예요. こ 왜? のように考えるのであります。 예수님이 전지하시기 때문에 전지. なぜならイエス様は全知なる方だからです。 지금 내 이 상황을 예수님이 보고 계시지? まあ今私のこの状況をイエス様は見ておられる。 요 생각을 자꾸 하는 거예요. このようにもう考えるのであります。 그러니까 아하, 그래서 예수님이 이렇게 가르쳐 주셨구나 산상수훈에서. まあそれで、なるほど。だからイエス様が三女の数訓でこのように教えてくださったんだな。 그러면서 상대방을 불쌍히 여기는 거예요. それでその相手を憐れむようになるのであります。 왜냐? 저 사람 언젠가는 나를 괴롭히다가는 저 사람이 언젠가는 혼쭐이 나겠네. まあ 이렇게 なぜならば 생각하는 で 거예요. すね、あの人が私をいじめるといつかはあの人も懲らしめられるのではないだろうか。 이런 생각을 하는 거예요. そのように考えるのです。 그러면서 더 줘버리는 거예요. 더 가져라. そしてまだもっとあげる。もっとあげてしまう。 왼팔까지 갖다 대는 거예요. まあ右までをね、打たれるようにするのであります。 그러면은 예수님이 저 사람 언젠가는 혼내겠네 라고 생각하는 거예요. まあそれで心の中ではいつかはあの人イエス様に叱られるだろうと思うんですね。 이런 마음을 가지려면은
このよう 이게 な心を持つためには、 이 수준 가지고는 안 되는 거예요. この霊的な思春期までのその水準ではできないのであります。 이 수준은 다 지 생각만 하는 사람들이에요. このような水準っていうのは自分のことしか考えない人であります。 이 청년까지 青年までがですね。 다 지 생각만 하는 사람들. 青年まではただ自分のことしか考えてない。 근데 예수님이 보고 있다라고 믿질 않아요. イエス様に見られてるっていうふうには考えていない。 이분들은 내가 해야 된다고 믿는 거예요. 彼らはですね、自分がやらなきゃいけない。そのように思 누가 う 나한테 오른팔 때리면은 내가 그분 오른팔을 때려야 된다고 생각하는 거예요. 誰かに右を打たれたら、私もその右を打ったなきゃいけないと考える人です。 예. 그런데 이제 수준이 올라가 놓으면 しかし、それが水準が上がっていると、 예수님이 지금 우리가 이렇게 된다는 거예요. 예. イエス様が私たちにこのようになると、 여기 이제 聖書で語るん 여기 です。 45절에 그랬어요. 이런 사람이 이 아들들이 다 그랬어요. マタイによる福音書5章 45절에. 45節で、このような人が神の子らになると語りました。 이 쉽지 않죠? 그 これ 다음에 簡単ではないですよね。 41절을 보세요. 41節をまだ見ましょう。 읽어봐요. 誰かが1ミリオン行くように強いるなら一緒に2ミリオンに行きなさい。 이 이야기는 예수님 당시에 この話はですね、イエス様の当時、 우체부들이 郵便配達員、 우체부들이 이 편지들을 이 집에서 저를 옮길 때 지나가는 말을 세워가지고 郵便の配達員がですね、その郵便を配達するときに、 그래서 이건 국가의 명령이니까 네가 나를 태워서 오리까지는 가야 된다는 게 馬を乗ってですね、配達しなきゃいけない、国に定められているわけですから、私をですね、連れてくれと。 그럴 때 오리가 아니고 십리까지 가져오라는 거예요. そういう時にですね、1キロ行きましょうっていうだけではなく、じゃあ2キロも行きましょうっていうことのようなことです。 이렇게 안 하는 거예요. そのような意味ですね。 그러니까 이 사람이 5km까지만 가주면은 그 다음 또 어떡하지? 걱정해 주는 거예요. 10km 가야 되는데. 10キロ行かなきゃいけないのに5キロしか行かないとどうなるんだろう、心配する。 그런 생각을 가지는 사람이에요. そのようなことを考える人であります。 내 생각에는 일본 사람들은 이런 생각 가진 사람이 많은 것 같아. 私が思うにはですね、このような考えを日本人の方には多くいるのではないかなと思います。 우리 한국 사람들은 하나도 없어 그런 사람. 韓国にはそのような人は一人もいない。 자, 미안해요 한국 사람. 네. 韓国人の方々にはすみません。 42절을 봐. 42節見ます。 읽어봐요. 求める者には与えなさい。あなたから借りようとする者に背を背いてはならない。 말할 필요도 없죠. 言うまでもないですよね。 금전적으로 해방을 당하는 사람이에요. 財政的に解放される人です。 돈이 좀 있으면은 그 돈을 이웃을 위해서, 주님의 이웃이라는 것은 하나님의 자녀들이에요. 하나님의 자녀들을 위해서 お金があるならばお金を使うその神の子らに、 서로 나누는 사람이에요. 神の子らと共に分かち合う、そういう人です。 그리고는 43절을 보세요. 43節を見ましょう。あなた方も聞いている通り、隣人を愛し敵を憎めと命じられている。 그 44절 계속 읽어요. 44節、しかし私は言っておく、敵を愛し自分を迫害する者のために祈りなさい。 45절을 읽어요. 45節、あなた方の天の父の子となるためである。父は悪人にも善人にも
太陽を昇らせ、正しい人にも正しくない人にも雨を降らせてくださるからである。 이거 기가 막힌 말 여기 다 써 있죠. これは素晴らしい御言葉が書いてありますよね。 나를 불편하게 하고 나에게 손해를 끼친 사람을 위해서 自分をいじめ、自分を不利になる人のたちのために 기도해 주라는 거예요. 祈りなさいということです。 왜 어떻게 기도가 나올까요? どのように祈りなさいということが出てきますね。 요 어린아이 수준일 때는 이게 안 돼요. このような子供、思春期、青年のまでの水準ではこのようなことはできません。 근데 요 수준이 올라오면 しかしその神の子らの水準まで 그 사람 상대방을 불쌍하게 생각하는 거예요. 相手を憐れむようになります。 예. 아, 저 사람이 나를 괴롭히는구나. あの人は私をいじめている。 그러면 불쌍하게 생각하는 거예요. すると、あの人を憐れむようになる。 왜요? 아, 저 사람이 언젠가는 예수님한테 혼날 텐데. なぜならです、あの人はいつかは神に叱られるだろう。 그러니까 내가 예수님한테 잡혀 있는 사람이면 私たちが神様に捕まられている人であるならば、 그런 생각이 들어가는 거예요. このようなことを思えるようになる。 그러니까 기도해 주는 거예요. ですから祈ってあげるのです。 예수님, 저 사람 불쌍히 여겨 주세요. イエス様、あの人を憐れんでください。 지금 하나님의 자녀들끼리 이야기하는 하나님의 これは 자녀들끼리. 神の子らの子供の話をしているわ 그러면서 けで、 이제 저 사람이 영적 어린아이 유아군요. 彼らは霊的な幼児である。 철이 없는 사람. 영적 어린아이군요. 彼らは霊的な子供である。 영적 사춘기군요. 霊的な思春期である。 영적 청년이군요. 霊的な青年である。 그래서 주님, 저 사람 영적으로 자라나게 해주세요. ですからあのような人たち霊的に成長できるようにしてください。 그 기도해 주는 거예요. 祈ってあげることです。 이제 그런 기도를 하다 보면 그 사람을 얼굴 탁 만나잖아요. そのよう 그러면 な人のために祈ると、その人と顔を見ると、 미운 마음보다 憎む心より 불쌍한 마음이 드러나가는 거예요. 불쌍한 마음. 憐れむ、そういう心になります。 이거 큰 변화죠. それは大きな変化ですよね。 이런 변화를 가지려면은 このような変化を持つためには、 이 수준까지 가져야 되는 こ 거예요. のコラの水準までには上がらなければなりません。 거기 45절에서 예수님이 말씀하셨어요. それがマタイによる福音書、後書の45節でそう書いてあります。 이런 사람이 このような人は 아버지의 자녀들이라 그랬어요. 父の子らとなると 거기에 書いています。 그때 휴이오스라고 そ 써놨어요. の時ヒュイオスと書いてあります。 그러니까 이 산상수훈에서 이 휴이오스라는 ですから三 단어를 条の水訓でこのヒュイオスという言葉は 화평케 하는 자를 가지고 マタイに 말씀하셨고 よる福音書後書で平和を実現する人、 그 다음에 지금 요 45절에서 이런 것을 할 때 이게 다 화평케 하는 사람들. 45章でこのようなことを行うときに平和に、完全な平和なものになりなさいというわけであります。 그러니까 굉장히 높은 수준이에요. ですからそれは相当高い水準のことです。 이렇게 하시면서 여기 48절에 このようなことを起こりながら行いながら48節で 결론을 내렸어요. イエ 여기다 ス様は結論を出します。 그 결론 한번 다시 읽어봐요. マタイの福音書後書48節で、だからあなた方の天の父が完全であられるように、あなた方も完全なものになりなさい。 예수님이 그러는 거예요. 이것이 아버지 성부 하나님의 성품이라는 거예요. イエス様はこれが父なる神の品性であるということです。 오케이? 이 말은 뭐예요? 우리 삼위 하나님에 의하면 이것이 예수님의 성품이고 これは三位の神のイエス様の品性であり、 그리고 이것이 성령님의 こ 성품이라는 れは 거예요. 聖霊様の品性であり、 그래서 예수님께서 제자들에게 명령하시는 거예요. ですからイエス様は弟子たちにこのように命じられている。 너희들 이 삼위 하나님의 성품을 닮아라. ですからあなた方はこの三位の神の品性に習いなさいと。 그러니까 딴 교인들은 안 닮아도 되지만
제자들은 닮아야 まあ 된다. 他のクリスチャンはならなくても似てなくてもいいけれども、弟子たちにはそのイエス様の三位の品性にならなければならない。 그러니까 제자가 되려면 적어도 영적 아들 수준까지 ですか 가져야 ら弟子 된다. になるためには霊的な子らの水準までは上がらなければなりません。 기독교인 생활을 얼마나 오래 했냐 이런 게 중요한 게 ですから 아니고 クリスチャンの信仰生活が長い、どんなに長いかということではなく、 어떤 사람이냐가 ど 중요합니다. のような指導になるのかということですね。 그런데 세상 사람들도 이 세상 사람들 예수님 안 まあ 믿는 この世の人々、 사람들도 イエス様を信じない人々たち、 이런 사람들 가끔 있어요. まあその人の中でもこのような人たちもたまには、います。 근데 이런 세상 사람들이 이렇게 온전한 성품을 가지면은 혼적으로 まあ 영적으로 世 말고 の人々たちの中にもですね、まあ魂的なレベルでこのようなことを持っていると、 이런 사람들은 하나님의 입장에서 보면 복이 없는 사람들이 ま 복이 あ 없는 このよ 사람. うな人たちはですね、神の立場から見ればあんまり幸いな人ではない。 내 말 잘 들으세요. 왜 복이 없는 사람들이 なぜ幸いな人ではないか。 예수님을 안 믿는데 이렇게 하는 사람이 있어요. なぜならばイエス様を信じないのにこのように行う人であります。 왜 그래? なぜでしょうか。 이런 사람들은 자기 의가 강하기 때문에 なぜならばこのような人たちは自分の気が強い。 절대로 예수님 믿지 않아요. ですからイエス様を絶対に信じなくなる。 거기다 노트에 적어놓으세요. イエス様を信じない人である。 이런 まあ 사람은 皆さんノートに書いてくださいね。 절대로 예수님 필요로 하질 않아요. このような人たちはイエス様を絶対に必要としない人たちである。 그러니까 예수님께서는 그런 사람을 불러서 쓰질 않으세요. ですからイエス様はそのような人たちを呼び出して使わされないんですね。 예수님의 쓰셨던 분들은 다 성품이 요 어린아이 같은 ですから 이런 イエス様に用いられた使わされた人たちを見るとですね、霊的に子供たちのレベルの人たちでした。 12 제자들을 보시면 아시대요. まあ中二弟子たちを見てもよくわかります。 바울을 봐도 알아요. パウル見てもわかります。 다 그렇게 의로운 사람들이 아니었어요. みんなそんなに正しい人ではなかったです。 여기 앉아 있는 분들도 저부터 마찬가지고 皆さんここに座っている方皆さんも私も同じですけ 이 れども、 세상적으로 온전한 사람들이 아니었기 때문에 주님이 우리를 쓰시는 まあ 거예요. この人間的に完全なものでないわけですから私たちを用いてくださるのであります。 근데 이제 예수님을 영접하고는 그 성품을 그대로 옛날 그 부족한 성품을 まあイエス様を受け入れて信じてからも 그대로 昔のままの自分の 그 성품대로 살다가 죽는 사람들이 대부분이에요. 自分の性格のままに生きて死ぬ人がほとんどであります。 왜요? 그 인구가 많기 때문에 그래요. なぜでしょうか。そのような人たちのレベルが多いからです。 근데 하나님의 은혜를 받은 사람은 しかし神様に恵まれた人たちは 성품이 조금씩 변화되기 시작하는 거예요. イエス様の恵みを受けられた方は少しずつその品性が変わっていくのであります。 여기에서 여기로 1番から2番に 이렇게 해서 변화되는 2番から3番にだんだん変わっていきます。 이번 세미나를 통해서 성령님께서 여러분들을 この今回のセミナーを通して聖霊様が皆様を 이 성품의 변화 その品性の変化 그러면서 이 시각의 변화 そしてまた視覚の変化 이것이 일어나게 되어 있어요. こんなことが起こるようになるでしょう。 왜냐하면 여기까지 주님이 보내주셨기 때문에 그래요. なぜならば神様はここまでを送ってくださったからです。 그런데 안 변하는 사람은 しかし変わらない人たちは 할 수 없어요. もう仕方がないです。
우리가 할 수 있는 게 아니에요. 私たちができることではありません。 왜? 은혜가 없기 때문에 그런 거. 恵みがないからです。 은혜가 없기 때문에. 恵みがないから。 그러니까 예수님께서 지금 말씀하시기를 예수님이 제자들에게 그러는 거 イエ 너희들 ス様は弟子たちにこう言います。 아버지 이 삼위 하나님이 우리 관계가 이렇다 우리 관계가 父なる神、私たちの三位の関係がこのようになっている。 그 삼위 하나님의 그 관계를 너희들도 닮아라. 三位の神の関係をあなたたちも習いなさい。 그러니까 우리가 삼위일체 학설이 얼마나 중요한지 몰라요. ですからこの三位一体の確説がどんなに大切か。 사벨리아주의가 잘못된 거 아시겠어요? サベリウス主義が間違っていることは知っていますか？ 사벨리안주의는 이 삼위 하나님의 이 역동적 관계를 설명 못해요. サベリウスのその学説ではこの関係を躍動的な関係を説明することができません。 제 말 이해가 되세요? 私の話理解できますか？ 우리 한국 사람들은 이해를 못할 수도 있지만 韓国 똑똑한 の 일본 方々は 사람들은 理 다 解できな 이해할 いか 거예요. もしれませんけれども、賢い日本人は理解されると思います。 왜 한국 사람들이 아멘이요? なぜ韓国人がアーメンですか？ 자, 그러면서 예수님이 바울에게 하신 말씀이 또 있어요. それでまたイエス様がパウルに語った言葉がありま 예, す。 그 유명한 사랑장이에요. その有名な愛の書です。 여기다 바울의 사랑장이에요. パウロの愛の書。 고린도전서 13장이에요. 第一コリントの13章です。 4절에서 7절이에요. 4節から7節です。 그 유명한 第一コリント13章4節から7節 여기 보면 요한일서 4장 6절에 第一ヨ 보면 ハネ4章16節 요한일서 4장 16절에 보면 第一ヨハネ4章16節を見ますと 하나님은 사랑이시다 그랬어요. 神は愛であると書いてある。 예, 여기 삼위 하나님이에요. 삼위 하나님은 神 삼위 하나님은 사랑이시다. 그 神の 말은 神は愛であるという言葉は 그 말은 무슨 표현이냐면 その言葉の表現というのはどういう表現かとい 이 うと 의미는 삼위끼리 사랑이시다 그런 말이에요. 三位が互いに愛であるという意味です。 삼위 하나님끼리 사랑을 서로 나누신다. 三位の神が互いに愛を分かち合う。 또 두 번째는 第2番目は 이 삼위 하나님이 この三位の神が 우리 자녀들에게도 사랑을 베푸신다는 거예요. 私たちの子らにも愛を与える。 예, 사랑을 베푸신다는 거예요. 愛を与えるということですね。 그러면서 이 사랑의 모습을 바울에게 가르쳐 줬어요. この愛の形をですね、パウルに教えました。 이 사랑의 모습을 여기에 愛のその形は13章、第一コリントの13章4節から7節です。 여기 사랑의 모습을 예. 愛の姿。 그러니까 삼위끼리의 사랑의 모습 또 사람과의 관계 하나님의 자녀들에게 보여주는 사랑의 모습 三位の愛の姿と子らのその愛の姿。 예, 그 됐어요. 예, 삼위끼리의 三位の互いの愛の姿。 또 일반 사람은 하나님의 자녀들을 향한 사랑의 모습. 私たちの神の子らに対する神の愛の姿です。 예.コリント第113章4節から7節で愛の姿ですね。 그러면서
바울에게 가르쳐 준 게 있는 거예요. まあ、そしてパウロにも教えたこと 제일 があり 먼저 ます 뭐예요? ね。 거기 보면 지금 4절에 보면 우리 잘 아는 사랑은 오래 참고 그랬어요. まあ、その中3章4節を見ますと何と書いてありますか？愛は忍耐強いと書いてあります。 오래 참는 長く忍耐強い。 이게 첫 번째. それが第一です。 그러니까 오래 참는 거. 우리 한국 사람들은 오래 참는 건 못해. 성질 まあ、そ 급해서. の韓国人っていうのはもう忍耐強くありません。 근데 일본 사람들은 우리보다 느긋해요. しかし日本人はまあ韓国人よりは忍耐強いと思います。 그러니까 일본 사람들은 우리 주님께서 좋은 성품을 주셨어. ですから日本人にはイエス様が日本人には良い性格を与えたと思います。 그러니까 우리가 이런 부분은 여러분들에게서 배우는 거예요. ですからこのようなことは皆さんから私たちも習うのであります。 아멘이요? アメンですか？ 우리 전 세계에서 오래 참지 못하는 백성이 우리 한국 백성이. まあ世界の中でもですね、この忍耐強くない弱いその国民が韓国人であります。 그래서 한국말에는 빨리빨리가 있어. ですから韓国の言葉にはパリパリ早く早くがありますね。 그럼 못 고쳐요. それは直すことはできない。 예. 그러니까 참지를 못하는 성품을 주님이 그걸 뒤집어서 사용하시는 거예요. ですからその忍耐強くないその性格を逆に用いてくださるのであります。 그 성품을 복음을 받으면 참지 못해 막 전해야 돼. まあ福音を受けられるともう忍耐できない。もう伝えなきゃいけない。 일본의 선교사를 전 세계에서 한국 사람이 제일 많이 가 있어요. まあ日本の宣教師の中ではですね、チェーン政権の中でも韓国人が一番多く行ってます。 일본 사람들이 과거에 한국 사람을 어렵게 했는 것도 다 잊어버리고 그냥 가는 거예요. まあ過去、日本が韓国に対して悪いことしたことも忘れて、もうとにかく行く。 그것뿐에 선교사가 일본에 가려면 어려움이 상당히 많아요. まあ宣教師が日本に行くことはもうたくさんいろんな課題があります。 그냥 가는 게 아니에요. ただで行くことでできるわけじゃないんですね。 제일 먼저 물질이 있어야 돼. まあ第一にお金がなければなりません。 생활비가 있어야 돼. 生活費が必要です。 일본은 우리보다 예전에는 생활비가 훨씬 더 많이 들어갔어요. まあ日本はまあ前はですね、韓国よりその生活費がたくさんかかりました。 그렇기 때문에 거기에 자녀까지 데려가고 하면 돈이 엄청 필요한 거예요. ですからそこに子供まで連れて行くと生活費がもうたくさんかかります。 한국에 사는 것보다 생활비가 2배, 3배가 들어가는 거예요. まあ韓国で生活するより生活費が2倍、3倍もかかります。 그런데 가가지고 열흘도 살 수가 없는 사람인데 성질 급해가지고 그냥 가는 거야. もう韓国人が日本ではですね、10日間もなんか住みにくいそういう性格なのにとにかく日本に行く。 일본말 한마디도 못하지 돈도 한 푼도 없지 그냥 가는 거야. まあ日本語もできない、お金もない、しかし日本に行く。 일본 사람들은 그건 못해. まあ日本人にはそのようなことはできません。 이것저것 다 계산해야 돼. まああれこれもちゃんと考えなければできません。 근데 한국 사람들은 성질이 급해서 まあ 하는 거예요. ですけど韓国人は性格がせっかちで行くのであります。 그러니까 우리가 서로 배우는 거예요. ですから私たちは互いに 우리는 習い合うのであります。 우리 한국 사람들은 일본 사람들이 성질 급하지 않는 오래 참는 걸 배우고 여러분들은 또 우리한테서 성질 급한 것도 배워야 돼. まあ韓国人は日本人から習い、日本人も韓国人から習うべきであります。 아멘이요? 배워, 서로 배우려고 주님이 이렇게 우리를 교제시키는 거예요. まあ互いに習うためにこのような交わりをイエス様が設けてくださったのであります。 그런데 베드로도 성질이 급한 사람이었는데 예수님이 만지셔가지고 아주 오래 참는 사람으로 まあペトロ 만들었어요. もですね、本当に性格が本当にせっかちでありましたけれども、イエス様はそれを変えてくださって用いてくださったのであります。
그러니까 베드로는 한국 사람 기질이 있는 사람이에요. ですからペテロは韓国人のような気質がある人です。 그러니까 볼 때 아하 성질 급한 사람을 예수님이 더 사랑하시는구나 이렇게 볼 수 있어요. それを見るとですね、せっかちな人をイエス様はもっと用いてくださるんじゃないかなというふうに見ることができるんじゃないですか。 그렇지만 계속 급하면 안 돼. 베드로처럼 좀 이렇게 참는 거 있어야 돼요. しかしですね、ずっとそういうふうなことになってはいけません。たまには忍耐強くならなければならないですね。 그래서 베드로가 많이 변했어요. ですからペテロもたくさん変わりました。 그래서 베드로도 나중에 이 참는 연습한 거예요. 참는 연습. ですからペテロもその忍耐強いそういう練習を習ったのであります。 그 다음에 보세요. 두 번째는 뭐예요? 성경에 보면. 예? 2番目はですね、 그 다음에 친절하고 그랬어요. 거기 일본 말로 뭐라 되죠? 愛は情け深い。 예. 뭐라고 써 있어? 일본 말로. 情け深い。 그게 무슨 말이에요? 한국말이. 다른, 한국말로 하면 친절입니다. 그 다른 사람을 배려하고 그런 이야기겠죠, 거기. 人々を配慮するっていう御言葉ですね。 예. 그거 여기다 썼어요? 이거 뭐라고 써놨어? 愛は長き。 예? 情け深い。 이제 이 부분도 일본 사람이 한국 사람보다 더 강해요. このような部分もですね、日本人より韓国人の方が強い。 여러분, 예? 韓国人より日本人の方が強い。 예. 그러니까 일본 사람들에게 좋은 성품들이 있어요. 日本人はそのように良い品性を持っています。 네. 세 번째 또 봐요. 여기 세 번째. 뭐 있나? 3番目はですね、 성경에 보세요. 妬まない。 그다음에 사랑은 오래 참고 친절하고 사랑은 시기하지 아니하고 했어요. 忍耐強く情け深く妬まないと書いてあります。 시기하지 아니하고. 自慢せず。 요거는 妬まない。 요거는 한국 사람이나 일본 사람 다 있는 것 같아요. この嫉妬する心っていうのはですね、韓国人も日本人もみんな持っているんですね。 이제 이것이 하나님의 성품 중에 내가 볼 땐 최고의 성품이 삼위 하나님이 서로 시기하지 않는 거예요. この神聖の中でですね、最高の神聖というのは三位の神が互いに嫉妬しないということだと思います。 우리 인간은 이 시기가 가장 무서운 죄악 같아요. 私たち人間にはですね、この嫉妬とする心がですね、嫉妬することが一番の罪であると思います。 거기다 좀 적어 놓으세요. そこに書いてみてください。 이 시기 성품이 この嫉妬の性格が 루시퍼가 ルシパ 가지고 있었던 성품이에요. ルシパが持っていたその神性である性格である。 루시퍼가 그 높은 위치에 있다가 ルシパは高いその位置にありましたけれども、 타락하면서 堕落して 하나님의 사랑을 빼앗기는 神の愛を取られる 그런 존재로 있으면서 その存在にて 하나님의 자녀들을 神様の子らを 질투하기 시작하는 거예요. 嫉妬し始めました。 그래서 사탄의 성품이 ですからサタンの品性は 이 질투 성품이에요. 嫉妬する品性です。 이게 그래서 이 질투심은 ですからこの嫉妬心というのは 이게 사탄의 성품이에요. サタンの品性です。 그러면서 그 노트에 하나 좀 적어주세요. じゃあノートに書いてみてください。 질투 때문에 嫉妬のため 뭐가 오냐면 미움이 오는 거예요. 何が来るかというと憎しみが来ます。 미움이 오는 거예요. 憎しみ。 질투 때문에 다 嫉妬の 질투에서 ために憎しみが来る。すべてがこの嫉妬のゆえですね。 이 질투 때문에 こう嫉妬のゆえに 경쟁하는 마음이 오는 거예요. 争うそういう心になります。 요 질투 때문에 その嫉妬のゆえに 화를 내는 거예요. もう怒り出す。
怒る。 또 이 질투 때문에 その嫉妬のゆえに 용서를 못하는 거예요. 許すことができない。許さない。 또 이 질투 때문에 またこの嫉妬のゆえに 분노가 오는 거예요. 분노. 怒りが 또 이 질투 때문에 またこの嫉妬のゆえに 원수를 맺는 거예요. 敵を作る。 또 이 질투 때문에 またこの嫉妬のゆえに 분열이 오는 거예요. 分裂が来る。 또 이 질투 때문에 またこの嫉妬のゆえに 파괴하는 마음이 들어오는 거예요. 破壊する心になる。 그러니까 이 질투 때문에 이런 게 다 오잖아요. ですから 그렇기 この 때문에 嫉妬のゆえにこのようなものが来ますね。 이런 것들이 오기 때문에 이런 것을 가지고 있으면서 このようなことになるわけですから、このようなものを持ちながら、 거기에서 파생되는 것들이 있어요. そこから発生するものがある。 첫 번째는 뭐냐? 第一は、 여기서 파생하는 게 첫째 뭐냐면 스트레스가 오는 거예요. そこから発生することはストレスが来ます。 스트레스에다가 그 다음에 뭐가 오냐면 ストレスをまた 근심, 걱정, 心配、悩みが来ます。 또 좌절, まだ挫折、 나중에는 육신의 병까지 다 ゆくゆくは肉心の病まで来ます。 예. 그러니까 우리가 이런 것을 다 없애려면은 ですからこのようなものをなくすためには、 이 사탄의 성품인 질투를 없애면 되는 거예요. ですからサタンの品性であるその嫉妬心をなくせばいいんです。 질투만 없애면은 ですからこの嫉妬心だけをなくせば 마음에 평강이 오는 거예요. 心に平安が訪れる。 평강이 오면서 平安が訪れ、 이런 것들을 다 할 수 있는 거예요. このようなことを全て行う 이런 것들을 다 할 よ 수 う 있는 になれます。 평강이 있으면 다시 말하면 질투를 없애면 つまり嫉妬がなければ 평강이 오면서 이거 다 할 수 있는 거죠. 平和となり、このようなことが行われるようになります。 그렇죠? 이 질투가 없다는 것은 この嫉妬がないということは、 우리가 이 아들 수준까지 왔다는 私たち 증거예요. がこの子らの水準まで来たということです。 자, 그러면서 이제 고린도서 13장에 계속해서 말하는 게 이거 で 번호를 すか 네 ら、번째. コリント、第一コリントの13章で、 그 다음에 뭐라 써 있어요? 시기하지 아니하고 그 다음에 자랑하지 아니하고. 妬まない次は、自慢せず、 예. 자랑하지 아니하고. 自慢しない。 이 자랑하는 것은 상대방을 질투하게 만드는 거예요. この自慢するっていうことはですね、相手に嫉妬するようにすることです。 예. 嫉妬させること。 그렇기 때문에 조심해야 되는 거예요. ですから気をつけなければなりません。 그 다음에는 교만하지 아니하고 그랬어요. その次は傲慢になる。高ぶらない。傲慢にならない。 교만하는 것도 상대방에게 상처를 주는 거예요. 傲慢になることも相手に傷つける。 상대방을 질투하게 만드는 거예요. 相手に嫉妬するようにすることです。 그러니까 이런 부분을 우리가 조심하게 되는 거예요. ですからこのようなことを気をつけなければなりません。 그 다음에 その次は 5절에 보면 무례히 행치 않는다. 後節に無礼をしない。礼を 이 말은 기가 막힌 礼 말이에요. を失せず。 이 삼위 하나님은 서로가 무례히 행치 않는 거예요. この三位の神は互いに無礼をしない。 똑같이 우리도 마찬가지예요. 同じように私たちも同じであります。 근데 일본 사람들은 예수님을 잘 안 믿어도 しかし日本人はですね、イエス様をよく知って 이 いなくても 부분이 강해. このようなことに強いです。
예수님을 안 믿으면서 이 부분이 강하기 때문에 예수님을 섬기기가 힘든 거예요. このようなことをよくやってるからイエス様を信じることが難しいのであります。 아세요? 이거 지금 하나님의 자녀들에게 말씀하시는 건데 この言葉は神ら子らに語る言葉なんですけれども 예, 일단 자녀들끼리 이렇게 무례히 행치 말라는 거예요. まあ第一は子ら同士にこのような無礼なことを行わないように言うことです。 왜 무례히 행치 말아요? 자녀들끼리 なぜ無礼に行わないですか？ 서로 상처를 주지 않아 서로 존경하라고. 互いに傷つけることになるから尊敬し合う。 그러니까 성령 충만한 사람은 ですから聖霊に満たされている人々は 항상 이웃을 생각하는 거예요. 내가 ですから 이러면 いつも隣人を考える。 내가 이렇게 하면 저 사람 혹시 어떻게 생각할까? 그걸私がこう 항상 すると 생각하면서 하는 거예요. 相手はどう考えるだろうっていういつも考える人です。 근데 아까 내가 강조하지만 일본 사람들은 예수님을 안 믿으면서도 항상 상대방을 이렇게 배려하잖아요. まあ日本人の方々はイエス様を信じなくてもいつも人を配慮しています。 전 세계에서 이런 부분에서는 일본 분들이 1등 국민 まあ 같아요. 全世界の中でも日本人はその部分では第一等の国であり国民であります。 일본 사람들은 인사할 때도 그냥 이렇게 인사하고 まあ日本人の方々は挨拶してもですね腰を低くして挨拶します。 인사를 한 번만 해요. 두 번, 세 번 まあ 하고 1回だけするのでなく2回も3回も 그리고 お辞儀 뒤로 しま 돌아 す。 그 안녕히 가세요. 뒤로 돌아서 또 돌아와서 또 인사하고 もうまだ挨拶してまだ振り向いてもまだ挨拶をします。 이제 그런 민족은 전 세계에 여러분들밖에 そ 없어. のような民族は皆さんの日本しかいません。 그러니까 이런 분들이 예수님을 믿으면은 ですからこのような人々がイエス様を信じると 금방 영적으로 이렇게 빨리 자라날 것 같아. ですから霊的にすぐ成長するでしょ 왜요? う。なぜでしょう。 이런 성품들을 많이 가지고 있는 거예요. まあこのような良い品性をたくさん持っているからです。 이게 장점이에요. 일본 そ 민족의 れが日 장점. 本の国民の日本の民の頂点であります。 근데 단점이 있어. しかし端的な部分もあります。 단점이 뭐예요? 端的な部分は何ですか？ 이것 때문에 예수님을 안 믿는 거예요. まあこのようなことのゆえにイエス様を信じない。 그러니까 일본인들 중에서 저 예수 믿는 사람이 우리보다 더 이런 거 못하네 그런다고. ですから日本人の方はですね、韓国人とかイエス様を信じるみたい、イエス様を信じるのに私たちよりよく行わないねと思うわけであります。 그래 안 그래? そうですか、そうじゃないですか？ 그게 이제 우리가 지금 정복해야 되는 일본 선교회. まあそれが私たちが征服していかなければならない日本の選挙です。 그리고는 이제 계속해서 보면 7번째 거기 뭐라 써 있어요? それ続いて7番目は何とか言ってありますか？ 자기의 유익을 굳지 않고 그랬어요. 自分の利益を求めず。 그리고 8번째로는 성내지 아니하며 まだ8つ目は苛立たず。 이런 부분도 다 여러분들이 우리 민족보다 훨씬 더 この 좋은 ようなこと 성품. も私たちの韓国民族より皆さんの方が優れています。 그 다음에 악을 恨みを 생각하지 아니하고 抱かない。 이 부분은 일본이 우리보다 약한 거예요. まあこのような部分は日本は韓国よりは弱いでしょ 왜 그러냐면 일본 사람들은 우상이 많아. う。なぜならば日本人は日本には空城がたくさんいるからです。 그게 악을 생각하는 거예요. それが悪を考えることになります。 신이 너무 많아. 예수님의 神々が 입장에서는 あまりにも多い。 예수님의 입장에서는 선과 악을
우리의 행동을 가지고 이야기하는 게 아니에요. まあ、イエス様の立場から善と悪っていうものを私たちの行いから判断するわけではありません。 진짜 신을 사랑하느냐 가짜 신을 사랑하느냐 그게 선악의 관계예요. 誠の神を愛するか偽物の神を愛するかによって善悪の区別する基準であります。 그러니까 일본이 800만 개의 악한 신들이 있는데 그것을 일본 사람들은 소중하게 생각하는. ですから日本には八百万の神がいるんだけれども、その八百万の神を大切にする。 그러니까 이런 부분들 우리 일본 기독교인들은 잘 도전을 해야 돼요. ですからこのような部分で私たちクリスチャンは日本人は挑戦していかなければなりません。 그 대신에 여기 8번째 뭐라 그랬어요? 진리를 뭐라 그랬어요? 진리를 악을 생각하지 않고 진리를 기뻐하라 그랬죠? 真理に真実、真理を喜ぶと書いてあります。 이 진리가 누구예요? 이 진리가 누구예요? 真実、真理っていうのは誰でしょうか？ 진리가 真理は 예수님이에요. イエス・キリストであります。 요한복음 14장 6절에 ヨハネによる福音書14 여기 예수님 진리를 기뻐하는 거예요. 그러니까 真理を喜ぶ。 많은 가미들을 섬기지 말고 いろんな神々を使えず 네. 예수 사마를 기뻐하고 イエス様に喜び 우상 사마들을 미워하고 空情を憎み 그렇게 써 있잖아요. そのように書いてありますよね。 그러면서 이제 모든 것을 참으며 모든 것을 믿으며 모든 것을 견디느니라 그런 거예요. 응? ね、すべてを忍耐し、すべてを有益にし、もう情け深い、情け深い、妬まない、自慢しないというように語っているのであります。 자, 제가 이제 다시 한번 간단하게 정리를 할게요. もう一度整理しています。 삼위 하나님의 성품을 닮아라. 三位の神の品性に習いなさい。 그래서 이제 이렇게 우리가 쭉 이야기했는데 예수님께서 여기 지금 말씀에 삼위 하나님의 성품을 담는 사람은 요 아들의 수준까지 가는 イ 사람이에요. エス様はこの三位の品性を習う人たちにはその霊的な子らの水準まで上がらなければならない。 그런데 이런 사람은 많지 않다는 거예요. しかしそのような人は多くはないということです。 그런데 이런 사람들은 복음을 전하는 사람들이에요. まあしかしこのような人たちは福音を伝える人たちであります。 그러니까 이런 사람까지 만드는데 시간이 필요해요. ですからこのような人々を作るためには時間が必要であります。 그 하나님의 은혜로 요 아들 수준까지 가게끔 하는 사람은 ですから神の恵みでこの子らの水準まで行く人たちは 하나님이 때가 찰 때 이런 사람으로 만드세요. 神様の時に神様がそのように、作られてくださるのであります。 이런 사람으로 만드시면서 성품을 이런 사람들로 만드세요. そのような人とさせ、このような神性、霊的な神性を作られてくださるのであります。 하루아침에 안 돼요. 하루아침에. まあ、一気ではできません。 이렇게 만드시고 이런 사람으로 만드세요. そのように作られ、まだその愛の人のように作られてくださいます。 왜냐하면 우리가 섬기는 삼위 하나님이 なぜならば私たちが使える三位の神は 이런 품성을 가지고 계시기 このような 때문에 神性を持っておられる方だからです。 그러니까 우리가 100% 삼위 하나님처럼 되지는 ですから 못하지만 私たちは 100% 三位の神のようにはなれませんけれども 삼위 하나님의 비슷한 그냥 그분들의 모양새를 조금이라도 가질 수 있는 まあ三位の神のその神性を少しはもう近づくように 그런 사람들을 예수님께서는 쓰시겠다는 거예요.
まあそのような人をイエス様は用いられるということです。 그래서 제자들에게 ですから弟子たちに 너희들은 지금은 아니지만 皆 이제 あなた方は今ではないけれども 예수님께서 너희들을 이 수준까지 내가 만들겠다는 거예요. イエス様はあなた方をこのような水準まで作り上げるとおっしゃるわけであります。 근데 보니까 요 수준으로 될 수 있는 민족성을 보니까 일본 사람들이 우리 한국 사람들보다도 더 많은 좋은 민족성을 가지고 こ 있어요. のような水準までなるその民族性を見るとですね、この韓国人よりは日本人の方がこの民族性をこのような神性を持っています。 그런데 요 민족성이 자칫하면은 예수님을 만나지 못하게 되는 민족성의 그런 단점도 있는 ま 거예요. あしかしこの民族性っていうものがイエス様をではないようなそういう民族性というものもあるわけであります。 그러니까 우리는 예수님의 은혜가 필요한 거예요. ですから私たちにはイエス様の恵みが必要であります。 우리의 바람은 私たちの願いは 우리 일본 형제자매들은 まあ日本の兄弟姉妹たちを 성서적인 민족성을 우리보다도 더 많이 가지고 있기 때문에 聖書的な民族性を私たちより持っているわけでありますから 예수님께서 귀하게 쓰실 것을 우리가 기대하고 있어요. まあイエス様に用いられる大切に用いられることを私たちは期待しています。 우리 일본 분들이 여기 와서 우리한테 배우러 오셨지만 まあ日本人の方々が私たちに習うために来ましたけれども 여기 앉아 있는 우리 한국 분들은 또 여러분들을 통해서 배우려고 이렇게 다 ここ 앉아 に 있어요. 座っておられる韓国人の方々はまた皆さんに習うために来ています。 서로 배우면서 성장되기를 예수님의 이름으로 축원합니다. 互いに習い合い成長していくことをイエス様の皆によって祝福します。 아멘. アメン。 아멘.